옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 깨어났고 모든 것이 비롯되었습니다. 그 아름다운 이야기를 지금부터 시작하겠습니다. 안녕하십니까? 저는 경락혁명가이며 니코드 의수를 발명한 명예의학박사 이홍재입니다. 오늘은 먼저 번에 이어서 29번째로 음양오행론에 대해서 고찰하겠습니다. 제가 계속해서 강의하고 있는 음양오행론은 역술과 의술의 기반이 된다, 이렇게 말씀드린 바 있습니다. 음과 양이라는 것은 고종불변의 개념일 수도 있는데 나타나는 현상은 절대로 고종불변의 현상이 아닙니다. 음과 양이라는 개념은 고종불변의 설명이 가능해요. 음과 양이라는 개념은 그대로 이건 고종불변일 수 있어요. 그런데 음이 양도 이렇게 바뀌기도 하는 거니까, 음에서 양이 나왔고 양에서 또 음으로 변해가는 과정이니까 이것은 현상은 바뀌어야 되는 겁니다. 이것이 고정되면 그거는 음양오행 아닙니다. 음양오행이라는 개념은 변화를 말하는 겁니다. 변화. 역이라는 글자가 있잖아요. 역. 위쪽에 날 일자에다가 아래쪽에 달월변이에요. 달월. 일월이란 뜻입니다. 그것이 뭐냐? 변화한다는 거예요. 해와 달이 계속 바뀌어서 변화한다는 그런 개념이 포함되어 있다고요. 그러니까 음양오행은 변화하는 것을 설명하기 위해서 이렇게 도식화한 것이다라고, 이렇게 이해하면 크게 다르지 않습니다. 그런 겁니다. 그래서 이제 생동하는 거죠. 살아서 움직이는 겁니다. 살아서 움직이는 것. 개념도 살아서 움직이는 것이고 나타나는 현상도 살아서 움직이는 것이고. 그러니까 역술 그러면 살아서 움직이는 거예요. 우주를 구성하고 있는 삼라만상이 모두 다, 삼라만상이 각각 모두 다 따로따로 살아서 움직이는 거예요. 그러면서 서로의 관계를 만드는 거죠. 따뜻한 햇볕이 비치니까 얼음이 녹는다와 같습니다. 그럼 얼음이 녹아서 물이 되니까 또 이제 예를 들면 식물이 빨아먹는다. 이게 생동하는 거예요. 그런데 모든 관계가, 그러면 식물이 물을 빨아먹어서 그럼 물의 본질이 바뀌었냐? 아니요. 아니에요. 본질은 안 바뀌었지만 현상이 바뀔 수 있는 거죠. 왜? 싹이 나더니 자라면서 꽃이 피고, 꽃에서 향기가 나고, 또 벌나비가 와서 먹으면서 이걸 또 이제 거기 마이너스 플러스가 작용합니다. 꽃이 피고, 예를 들면 벌의 다리에는 이 플러스 극이 작용한다면 꽃 가루는 마이너스 극이 돼서 여기에 쫙 가서 붙는 겁니다. 그래서 이게 동그랗게 덩어리로 붙여. 그냥 얘는 꿀만 빨아먹으면 돼요. 그러면 또 저쪽에 가면 여기에 있는 붙어있던 이 화분들이, 꽃가루가 쫙 흩어져서 거기다 붙습니다. 거기 건 여기 붙고 여기 건 거기, 이게 마이너스 플러스가 그런 작용을 해서 지들끼리 몽땅 다 가서 이제 어떤 접선이 이루어지는 겁니다. 그럼 거기서 이제 또 열매가 맺지 않겠습니까? 이런 현상이 살아서 행동하는 거예요. 이게 마이너스 플러스의 작용, 그런 개념의 작용입니다. 인체에서는 어떻게 될까요? 인체에서는 어떤 사람은 인체가 아버지 엄마가 만들었다고 생각하시잖아요. 과연 그럴까요? 아버지 엄마가 만들고 싶으면 나 같은 사람 낳겠어요?
여러분 같은 분을 아버지, 엄마가 만들 수 있습니까? 아니에요. 아닙니다. 내가 아버지, 어머니의 몸을 빌어서 나왔겠죠. 그래서, 아니, 저놈은 내 아이인데 어떻게 나를 전혀 닮은 구석이 없냐? 왜 쟤는 우리를 안 닮았지, 쟤는? 이런 아들도 나오는 거잖아요. 형제 중에 왜 쟤는 이렇게 유별나냐? 예, 그럴 수 있는 거잖아요. 또, 남자, 여자. 저는 이제 제가 농담 반, 진담 반으로 재주가 없어서 맨날 딸 만났다고 그러는데 저는 아니에요. 날짜 계산하는 방법이 있거든요. 그래서 딸 만났느냐고 얼마나 고생했는데요. 딸 하나, 여자애 하나, 공주님 하나 이렇게 낳는데요. 그 계산을 해서 큰애하고 둘째는 6년 터울이 되고요. 그 다음에 둘째하고 요 막내는 1년 터울이고요. 윤달이 끼면 그렇게 예, 연이어서 나올 수도 있고요. 대부분은 이제 음양 그러다가 윤달 되면 양양 그러겠던지 이렇게 되거든요. 그런 거 계산하는 방법이 있어요. 아시는 분은 아실 거예요. 저는 그렇게 해서 내가 이렇게 실행을 했죠. 왜 딸 만났는데? 그러니까 나는 아들이 싫더라고. 너무 힘들었어요. 나뿐만 아니고 내 주변에 있는 예, 사내들이 많이 힘들더라고. 그리고 저는 그 내가 너무 열혈적이고 열성적이고 막 이래서 좀 부드럽고 이게 조신하고 이런 거를 좋아해요. 다소곳하고 새침 띄고 내숭 떨고 그런 걸 꽤 좋아해요. 막 이렇게 투쟁적이고 나고 막 부딪히고 난 너무 어려서부터 만약에 뭐 시대도 그랬잖아요. 6.25 끝나고 바로 저는 49년생인데 50년에 6.25가 났잖아요. 태어나자마자 6.25가 났잖아요. 내가 여기 지금 이게 살아있다는 것만도 정말 이것은 너무 감사죠. 그런 거죠. 그래서 이를테면은 예, 감사하는 이것을 보상하고 싶은 거예요. 사회에다 주고 싶은데 예, 어쩌다 보니까 이런 영적인 것도 좀 있는 것 같고요. 그다음에 이제 아까 IQ 말씀드렸습니다만 IQ 높은 것은 어떤 기준에서 높다는 것은 낮은 게 더 행복해요. 높은 것은 불행해요. 낮은 사람들이 훨씬 행복합니다. 맨날 실실 웃어. 이 낮은 사람은 사회에 아무 해악을 끼치지 않습니다. 그리고 맨날 이 사람들은 그냥 실실 웃어. 근데 요 어떤 수준보다 뛰어난 요 사람들이 사회적인 모든 말썽을 다 일으키는 거예요. 그것을 정말 잘 쓰기 어렵다고 저는 생각합니다. 어렵다고 생각해요. 이거 있잖아요. 어, 벗어났다는 뜻은 어떤 사회에 무리를 일으켜요. 꼭 무리를 일으켜요. 그것이 좋은 유행도 시킵니다. 좋은 이런 것도 만들 수 있고, 좋은 곳에 대한 다른 개념은 또 그것이 자기만을 위해서 꾸미는 일도 있어요. 또 어떤 국가적으로 꾸미는 일도 있고, 어떤 분이 이를테면은 제시한 사회적인 종교, 그거 잘못 쓰면은 돌이킬 수 없는 해악이 되잖아요. 그런 거 많이 지금 현재도 있지 않습니까? 또는 어떤 사회 제도 이런 걸 주창을 해가지고 이 남쪽하고 저 북쪽이 지금 극명하게 달려 있지 않습니까? 이런 것들이 저는 그런 것을 종교적인 민감하게 이게 사물을 받아들일 그런 시점 사춘기라고 봐도 좋고 그럴 때에 저는 훌륭한 사상을 만났어요. 종교를 만났어요. 그리고 그것을 심취해서 몰입을 하다 보니까 제가 가진 어떤 그런 소질도 있었던 것 같고 과거, 현재, 미래를 이렇게 잠깐 들여다볼 수 있는 기회가 있었습니다. 그리고 그런 기회를 잘 활용을 해서 지금 이런 우리 몸 의학에 대한 우리 의학, 동양의학에 대한 그런 이제 관점에서 이것을 이해를 하게 되고 접근하게 되고 또 몰입을 해서 이것을 구현할 수 있는 그런 과정을 갖게 되죠. 그리고 이것이 침을 꽂으면 아프니까 아프게 해서 병을 고친다는 이런 거예요. 이게 이제 예를 들면 상고성 이론이라고 그럴까요? 아픈 사람을 아프게 해서 병을 고친다는 거예요. 그러니까 그것을 하루에 300명 해보세요. 그것을 30년 해보세요.
환자들한테 미안해요. 그래서 제가 이제 그렇게 한 겁니다. 아니, 어떤 젊은이는 나았느니라 그래서 장님도 눈을 뜨고 안진뱅이도 일어났다는데, 나 그거 하려고. 이게 뭐예요? 그냥 막 이런 침을 가지고 막 꽂아가지고 펄떡펄떡 뛰게 만들고, 나 이거는 너무 가슴이 아파서 못하겠어. 그러니까 그냥 나았느니라 일어나세요라고. 이거 하고 싶다. 20년을 노력하니까 보이기 시작하더라고요. 그거 이제 발명 특허를 출원해서 그걸 6년 심사 받아서 이걸 인정받아서 이거를 이제 발명 특허 등록이 됐죠? 근데 이거를 교수들이 그러더라고. 교수들이 리코드는 그거를 음양형이라는 형이상을 빼고 과학적으로 설명해 보세요. 이러더라니까요. 이거 저 과학으로 설명하는데 안 돼요. 그 레벨이 안 되는 걸 모르고 내가 무식해서 안 되는 건 줄 알았다니까요. 그 뉴턴 과학 레벨로는 안 되는 거예요. 뉴턴 과학 레벨로는 이 인간의 아주 오묘하고 신비한 기능, 현상을 정말 뉴턴 과학으로는 접근 안 돼요. 그분들이 접근한 것은 몽땅 다 이제 개선될 겁니다. 양자역학으로 보면 전혀 다른 얘기예요. 이 말을 왜 하냐? 내가 여기 태어날 때 내 마음대로 태어난 거 아니다고 말씀드리려고 그런 거예요. 그러면 내가 여기 태어날 때 뭐가 작용하냐? 양자역학이 작용해요. 어떻게 작용하냐? 저 앞에 있는 분하고 나하고 손도 안 잡았는데 저 앞에 있는 분하고 나하고 뭔가 딱 통해요. 그게 뭐가 통해냐? 양자역학으로 보면 촉근 이론, 비국수성 원리가 작용을 해요. 그래서 그분의 어떤 인식체계하고 내 인식체계가 뿅 만나면서 전기가 팍, 스파크가 일어나는 거예요. 그럼 가슴이 철렁 내려앉고 얼굴이 빨갛게 되고 이제 이러는 거죠. 그걸 매력이라고 합니다. 매력. 매라는 것은 뭐냐면 헐림이에요. 헐린다는 매자입니다. 헐렸다. 헐리는 힘 이런 말이거든요. 헐리는 힘. 눈에 깍지가 꼈다고 말을 하죠. 헐리는 힘. 전혀 닮지도 않고 전혀 이거 도대체 맺어질 수 없는 저 사람들이 어떻게 만나서 그래 부부가 되고 애기 낳고 살고 남편이 술 고래인데 맨날 싸워 맨날 싸우는데 남편이 죽었어요. 그랬더니 막 울더라는 거예요. 막 울더라는 거예요. 그러고는 1년 혼자 살다가 1년 후에 그냥 따라 죽더라는 거예요. 아니 글쎄 이것이 어떻게 설명이 되냐? 마이너스 플러스 그거요. 음양은요, 음끼리 만나면 절대로 밀어내요. 자석 있잖아요. 자석이 마이너스끼리 만나면 절대로 밀어내고 플러스끼리 만나면 절대로 밀어내요. 같은 기끼는 절대로 안 붙어요. 근데 이걸 그걸 싹 바뀌면 딱 가서 붙어요. 멀린 거 확 잡아 끌어요. 본질이 같은 그건 절대로 밀어내고 본질이 다른 그건 절대로 끌어들이는 절대로 끌어서 붙는 이런 본질 속에 우리는 살고 있는 거고 그래서 전혀 다른 극이 만나서 이 수천 페이지의 이론을 만드는 것이고 수없는 이 사랑의 증오와 갈등과 사랑이 같이 엉키는 이런 스토리를 사랑의 스토리를 연출해내는 것이 아니겠습니까? 참 신비한 세상입니다. 그런 거예요. 저는 그 질병이라는 것도 그러거든요. 저는 그걸 질병으로 보지를 않는 거예요. 그분이 가지고 있는 고결한 결입니다. 결. 그 결이 엉키거나 또는 이게 갈라지거나 또는 어쩌다가 이게 약해지거나 어떤 경우는 끊어지기도 해요. 결이. 그것을 엉켜져 있는 결이 제 칩을 딱 붙이는 순간 엉켜졌던 게 쫙 풀러지면서 그냥 쫙 결이 맞아지는 결맞춤 현상이 일어나는 거죠. 이렇게 설명드리면 그 의학 아닌데? 의학이 아닌데 저는 나았느니라 일어나라 그러면 일어날 수 있는 거예요. 나았느니라 손 들어봐라 그럼 손이 올라가는 거고. 그거 의학 아니라니까요. 그럼 종교냐? Maybe. 네, 아니라고는 안 그럴게요. 아니라고는 안 그럴게요. 그런 현상이에요. 종교와 같은 현상. 그런데 종교를 고쳐도 그 의학이다. 예, 양자역학에서는 인정합니다. 기도로 하는 거 인정합니다. 근데 이런 얘기예요. 오늘 또 여기까지 하겠습니다. 고맙습니다.